హాయ్ గాయ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. గాయ్స్ అందరూ ఎలాగొన్నా అందరూ బాగానే ఉన్నారని నేనైతే అనుకున్నా. గాయ్స్ అయితే ఈరోజు చిన్న ఇంట్రెస్టింగ్ వీడియో అయితే తెచ్చా. అది ఏదో కాదు గాయ్స్, చాలా రోజుల తర్వాత వీడియో అయితే పెట్టడానికి గల కారణం ఏంటంటే నేను కంటెంట్ కోసం చాలా సర్చ్ చేసి అప్పుడు ఎడ్యుకేషనల్ వీడియోస్ గురించి అయితే పెట్టా. బట్ ఈ మధ్యనే ఒక కంటెంట్ అయితే ఈ మధ్యనే కొన్ని పెట్టాను కదా వీడియో. ప్రీవియస్గా నైట్ 2 వీడియోస్ పెట్టాను. మళ్ళీ దాన్ని అయితే ప్రైవేట్ చేయడం వచ్చింది. అంటే ఏమైనా డిస్టర్బెన్సెస్ వస్తాయేమో అని కొంచెం భయపడి వెంటనే దాన్ని ప్రైవేట్ చేసా. సో గాయ్స్, నెక్స్ట్ ఇంకా కంటెంట్ అవే పెడదామంటే అనుకోవట్లే. ఎడ్యుకేషనల్ వీడియోస్ గురించి అన్నిటి గురించి పెడతాను. అందుకే ఛానల్ నేమ్ కూడా రీసెంట్గా అయితే మార్చాను, ఇన్వెన్షన్స్ విత్ విలేజ్ అని. సో గాయ్స్, ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకోండి. ఈరోజు ఫైర్ అలామ్ అయితే చేద్దాం. ఫైర్ అలామ్ని నేను ఒక ఇమేజెస్గా అయితే పెడతాను, ఎందుకంటే వైరింగ్ ద్వారా పెడుతుంటే అంటే ఫుల్ కన్ఫ్యూజన్ అయిపోతున్నట్టు నాకు అనిపిస్తుంది. సరిగ్గా ఎక్స్ప్లెయిన్ చేయలేకపోతున్నా. అంటే వైర్స్ అయితే చాలా కన్ఫ్యూజన్ వచ్చేస్తుంది వీడియో తీస్తున్నప్పుడు. 2-3 షార్ట్స్ తీసా, 2-3 అలామ్స్ కూడా చేసా. అది మ్యాక్సిమం పని చేసింది. మీకు ఒక లాస్ట్లో క్లిప్స్ అయితే పెడతాను, ఓకేనా గాయ్స్? అయితే మీకు ఇమేజెస్ ద్వారా చెప్తా. సర్క్యూట్ డయాగ్రామ్ అయితే కింద డిస్క్రిప్షన్లో కాకుండా పైన డిస్ప్లే అయితే చేస్తాను గాయ్స్. చూసి ఎంజాయ్ అయితే చేయండి వీడియోని, ఓకే గాయ్స్? లెట్స్ స్టార్ట్ అవర్ వీడియో. గాయ్స్, సారీ చెప్పడం మర్చిపోయాను. ఏంటంటే నేను ఇక్కడ మళ్ళీ కంటెంట్ మెకానికల్లోకి మార్చాను. సారీ, మెకానికల్లోకి ఎందుకు మార్చానంటే నాకు దీనిపైన ఒక గ్రిప్ వచ్చింది. నేను అంటే ఫస్ట్ వీడియో పెట్టి 8 months అయితే అయింది. అప్పుడు మ్యాక్సిమం దీని వైపు వచ్చాను. నెక్స్ట్ అప్పటికి నాకు ఇంకా పార్ట్స్ అయితే కొనలేదు, ఎందుకంటే అంటే మా ఫ్యామిలీకి కానీ ఎవరికైనా అంటే ఇది ఉంటుంది కదా, అంటే చేయగలలేనా ఒక హోప్ అయితే ఆ హోప్ని తెచ్చుకోవడానికి కొన్ని చేసి చూపించా. టెస్లా కాయిల్ కూడా చేద్దామని అయితే అనుకున్నా. మీకు ఇంకా మంచి కంటెంట్స్ అయితే చేస్తాను గాయ్స్. అయితే నేను పార్ట్స్ అయితే మ్యాక్సిమం చాలా కొనాలి. ప్రస్తుతానికైతే నేను మనీ దాచి కొని పెట్టాలి మ్యాక్సిమం. నేనంటే నా పేరెంట్స్ మనీ ₹1 కూడా ఖర్చు చేయకుండా నేను కష్టపడి యూట్యూబ్లో పెట్టి ఇంకా రావడానికి చాలా టైం ఉంది కదా. సో ఇంట్లో వాళ్ళ దగ్గరే మీన్స్ పాకెట్ మనీ కింద ఇస్తారు కదా, అది దాచి వీడియోస్ పెట్టాలి. కాబట్టి నాకు కొంచెం టైం అయితే పడుతుంది. సో అప్పటి వరకు అన్ని ఇన్ఫర్మేటివ్ వీడియోస్ మెకానికల్ గురించి కొన్నిసార్లు ఇమేజెస్ దీనిలాగే పెడతాను. ఇప్పుడు నేను ఇలా పెట్టడానికి గల కారణం వైర్స్తో పెడితే చిన్న కన్ఫ్యూజ్ అయితే అవుతున్నాను. ఎందుకంటే వైర్స్తో పెడుతున్నప్పుడు ఆ వైర్ ఈ వైర్స్తో కనెక్ట్ చేస్తున్నప్పుడు ఏంటంటే వీడియో ఫుటేజ్ సరిగ్గా అయితే రావట్లే, చిన్న మొబైల్ ప్రాబ్లం. సో అందుకు నా మ్యాక్సిమం అలాగే చేయకుండా మ్యాక్సిమం సింపుల్గా అయితే చేస్తున్నా. మీకు మొత్తం ఇన్ఫర్మేటివ్గా పెడతాను. సో నెక్స్ట్ మీకు ఒక సర్క్యూట్ డయాగ్రామ్ కూడా పెడతాను. సర్క్యూట్ డయాగ్రామ్ పైన అయితే డిస్ప్లే చేస్తాను, లాస్ట్లో ఫుల్ స్క్రీన్ అయితే డిస్ప్లే చేస్తా గాయ్స్, ఓకేనా? లెట్ us స్టార్ట్ అవర్ వీడియో. గాయ్స్, సర్క్యూట్ డయాగ్రామ్ అయితే మీకు స్క్రీన్ మీద డిస్ప్లే చేస్తున్న ఎక్స్ప్లెయిన్ అయితే చేస్తుంటా. కావాలంటే స్క్రీన్ షాట్ తీసుకొని మీరు ఓన్గా అయితే చేయొచ్చు. లేదా మీకు మాకు అర్థం కావట్లేదు బ్రో ఈ డయాగ్రామ్ అంటే, ఒకసారి నేను చెప్తాను చూడండి. ఫస్ట్ స్పీకర్ దగ్గర ఉన్న పాజిటివ్ వైర్, అంటే రెడ్ కలర్గా కనబడుతున్న వైర్ ఏదైతే ఉంటుందో దాన్ని బ్యాటరీ పాజిటివ్ వైర్కి అయితే కంబైండ్ అయితే చేయండి. నెక్స్ట్ ఇక్కడ బ్లాక్ కలర్ నెగిటివ్ వైర్, అంటే బ్యాటరీకి మరియు స్పీకర్ దగ్గర ఉన్న నెగిటివ్ వైర్స్ రెండింటిని ఆ స్క్రూ, అంటే ఇక్కడ మీకు డిస్ప్లే అవుతుంది చూడండి, దాని మీద రౌండ్గా అక్కడ స్క్రూ ఓపెన్ చేసేసి 2 నెగిటివ్ వైర్స్ని ఒక దాంట్లో పెట్టేసి ఆ స్క్రూని అయితే క్లోజ్ చేయండి, అంటే టైట్ చేయండి. నెక్స్ట్ మీకు బ్యాటరీ హోల్డర్లో ఒక లిథియం బ్యాటరీ అయితే పెట్టండి. దాంట్లో వన్ బ్యాటరీ హోల్డింగ్ అయితే చాలన్నమాట. అంటే ఒక బ్యాటరీని హోల్డ్ చేసేలాగైతే హోల్డర్ ఉండాలి. దాన్ని ఒక రెడ్ కలర్, అంటే పాజిటివ్ వైర్ని నెగిటివ్ వైర్ని తీసుకొని పాజిటివ్ వైర్ని తీసుకెళ్ళి వీసీసీ, నెగిటివ్ వైర్ని గ్రౌండ్లోకి అయితే అటాచ్ అయితే చేయాలి. ఇట్స్ టైమ్ టు టెస్ట్ అనమాట. మీరు కొంచెం దూరం నుండి ఫైర్ని రైస్ చేసిన ఆ సెన్సార్ ఈజీగా అయితే తీసుకుంటుంది అనమాట. దీంట్లో మొత్తం ఏవే పార్ట్స్ ఉన్నాయో చెప్తా. స్పీకర్, బ్యాటరీ హోల్డర్, లిథియం బ్యాటరీ ఒకటి కావాలి. నెక్స్ట్ రిలే మాడ్యూల్.
గాయస్ మీకు అర్థమైందని నేనైతే అనుకున్నాను. మీకు అర్థమైతే కనుక ఒక లైక్ అయితే చేయండి, పక్కన సబ్స్క్రైబ్ బటన్ అయితే ఆల్లో పెట్టుకోండి. సో నేను ఫర్దర్గా ఏం వీడియోస్ మీకు ఎక్స్పెరిమెంట్స్ చేసినా మీ మొబైల్లోకి అయితే వస్తుంది అనమాట. ఓకే గాయస్, సబ్స్క్రైబ్ టు మేక్ ఇన్వెషన్స్ విత్ డిలేస్ ఛానల్. సో మీరు నాతో ఇన్వెషన్స్ అయితే చేయొచ్చు. ఓకేనా గాయస్, బాయ్ బాయ్ గాయస్, సీ యు ఇన్ నెక్స్ట్ వీడియో.